킁킁, 이 냄새 뭐야? 나 시바견인데 꽃가루에 재채기까지 한다고? 안녕, 나는 봄 산책을 사랑하는 시바견이야. 근데 요즘 코가 간질간질하고 눈도 간지러워. 나만 그런 줄 알았지? 사실 강아지도 꽃가루 알레르기가 있어. 봄철, 특히 5월엔 나무랑 풀, 꽃에서 날리는 꽃가루가 많아지거든. 민감한 강아지들은 이걸 흡입하거나 피부에 닿으면 사람처럼 재채기, 눈물, 가려움, 귀 염증까지 생길 수 있어. 알레르기 증상은 눈을 비비거나 긁고, 자꾸 귀를 털고, 심하면 피부에 빨간 발진이 생기기도 해. 이런 경우 보호자는 단순 감기겠지 하고 넘기기 쉬운데 반복된다면 병원에 꼭 가봐야 해. 예방 방법도 알려줄게. 산책은 꽃가루가 덜 날리는 오전이나 비온 다음날이 좋아. 돌아와선 물수건으로 발, 얼굴, 배를 닦아주고 가끔은 샴푸로 전체 목욕도 추천해. 외출 후 실내 공기청정기를 틀어주는 것도 좋아. 그리고 음식에 오메가3이나 면역력 강화 영양제를 추가하면 도움이 된대. 너도 나처럼 예민한 편이라면 봄엔 더 신경 써줘. 꽃은 예쁘지만 간질간질은 너무 싫거든. 봄철 꽃가루 알레르기, 우리 강아지도 예외는 아니야. 사랑하는 아이가 불편하지 않도록 함께 조심해보자.